जोहार गाइस, কিরকম আহা? আশা করি সবাই ভালে আহা। ময়ো বর্তমান ঠিকই আহি। তো বহুত দিনকে পিছে, মানে কালিয়ে মানে আরস আরম্ভ করলি। আজি mini blog start করে দিলি সকাল সকাল। আজি মোর ডিউটি নাইখে, তো সেগুলো সকাল সকাল রেডিও হয়ে গেলি। हमদের যাই গেলে ওলাহি আজি एम्स, মানে चांदसाड़ी में एम्स मेडिकल, वहाँ যাব। बहुत दिन से যাব যাব ভাবत रही, जावा नहीं तो फाइनली पहुंच गेली गाड़ी में। या गाड़ी में उठकुन देखती जाम, तमाम जाम है। বঠেক তো পাই सीट बारो হয়ে গেলা। বঠি ভিউ গিলাকে দেখি দেখি কেন যাই আহি। আর গুয়াহাটি কের ভিউ মজাই লাগে সকাল সকাল। পিছে जाम লাগে तमाम, बोल के ना লাগে। तो आते आते पहुंच गेली जालुकबाड़ी। तो जालुकबाड़ी पहुंच गुन हियाँ खड़ा ही आरो यहाँ से गाड़ी में उठे लगবে। তো একটা পাই গেলি টেম্পু। তো টেম্পুর যাব বলে, কিন্তু বহুত টাইম বঠি হি, কিন্তু আদমি এখন তো নাই। আমাকে এখন যাবে ঠিক নাই। আর বহুত বহুত কোন আনসাই লাগি যাতে সেকলে। আর মোবাইলটা ওলাই কোন লোকেশনটা দেখে कहाँ से कहाँ जाए लगी। हम दे रही हो जगहटा में पूरा घूर्णी चक्र के नीचे। तो फाइनली बेलेगटा गाड़ी उठ लेली सानसारी जावा गाड़ी में। तो इलेक्ट्रॉनिक गाड़ी में उठली, एसी के हवा खाई खाई जाए लगी। गरम तामाम है। तो এখন যাই আহি गाँव के व्यू गिला रकम लागत है, मजा लगे। पहाड़ साइडे साइडे मजा लागल ही दिखे आवे गले, बोले के ना लगे। पहुंच गेली फाइनली। तो नामली गाड़ी से नाम कुन এখন যাই আহি টমটম में। তো মঙ্গলদৈ হৈ কোন আলে। তো প্রথমে সানসারি পার হৈ কোন एम्स मेडिकल के যাওয়ার रोड खाई दियल। वहाँ से एम्स मेडिकल जाए हल। हमदेर गुवाहाटी से आली से करले और मैं सानसारी नहीं पहुँचा, आगे ना भाले। यहाँ से हमदेर टमटम लेकुन जाए ही मेडिकल। तो बेसी टका नहीं ले, 10 टका। 10 टका में मेडिकल के गेट सामने पहुँचाई दियल। और सामने मेडिकल गेट के AIIMS gate, main gate लगे। की सुंदर माना है ভিতরে এরিয়াটা তো তামাম আহে। ভিডিও গিলাম দেখ রही। তো পৌঁছলি, পৌঁছকুন ভিতরে ঢুক গেলি। ভিতরে ঢুকুনে ইলেকট্রিক গাড়ি পাই গেলি। তো ফ্রি পুরা আওয়া যাওয়াটা ফ্রি লেই যা। অলপ দূর হল তো সে কলে ভিতরে লেগে লেই যান। ওটা লাগে বিল্ডিং, অত বড় বিল্ডিং, यहाँ ढुके লাগবে খামদের। তো ঢুকলি ফাইনাল। ঢুকুন तो मोबाइल में भी ओटीपी ले लेली, माने OTP, sorry, token number ले लेली। टोकन नंबर लेख होला। टोकन नंबर लेख लाइन धरी। এখন यहाँ रजिस्टर करे लगी से लाइन धरी। की आदमी, बाप रे, बोले के ना লাগে। সব করলি, কই কই হলেক, সব দিলেন, কিন্তু মেন কামেই নাই হলেক। আজি বোলে আল্ট্রাসাউন্ড নাই হবে বোলে, বহুত দেরি হয়ে গেলে। হচ্ছে বাৰু আওয়াটা দেরি হয়ে গেলে। সেকলে এখন আল্ট্রাসাউন্ড নাই হবে, সেকলে ওলাই I গেলি। এখন আয়ুর্বেদিককে দেখাবো বলে কোন হুয়া হেরি করে লেলি, রেজিস্টার করে লেলি। তো আয়ুর্বেদিককে দেখ নাই দেখাবো বললে মোক বুকটা নাই দিতেন জনটা হুয়া রেজিস্টার করা বুকটা। নহলে আর নেক্সট টাইম আলে আকৌ রেজিস্টার করে লাগি। এটা লাগে আয়ুর্বেদিক ডক্টর হিয়া হিয়া হে বলকুন ঢুকলি। ঢুকুন হিয়া বুকটাই দিয়ে দিলি আমাদের অ্যাপয়েন্টমেন্ট বুকটাকে। বুকটাকে দেখুন আর বইঠি কেখন হাঁকাবে তো কেখন যাব। তো ডক্টর দেখাই লেলি। ডক্টর দেখাই কোন এখন বাহারে ওলাই এলি। यहाँ অলপ ঘূৰি ঘূৰি কো নাই চাগে, বহুত গৰম দি আহে। তো জাগাটা দেখ কি ডাঙৰ এৰিয়া। তো ওলাই I গেলি ভিতরে से बाहरे मेन गेट। यहाँ से और टमटम लेकुन जाए লাগবি। गाड़ी उठे गले बड़ो गाड़ी, माने वहाँ से जालुकबाड़ी टमटम में उठ लेली। टमटम में उठ कुन यहाँ से যাই আহি एम्स मेडिकल से बाहरे। এখন আইকুন টেম্পু পাই গেলি। লগে লগে টেম্পু में চলে আহি এখন जालुकबाड़ी। जालुकबाड़ी में फाइनली नामली। नामकुन डायरेक्ट इलेक्ट्रिक गाड़ी में उठ लेली। हियाँ शांति। फाइनली रूम पहुंच গেলি। रूम পৌঁছকুন অলপ কাপড় চাপড় চেঞ্জ কৰি কোন অলপ জিৰাই লেহি। জিৰাই কোন আৰু এখন বাকি তোদেরকে দেখাই দিহি ওপিডি বুকলেট। এটাই বুকলেট লাগে, এটাই রেজিস্টার করলে এটাই বুক দিয়ান। এই বুকটা একেবারে চলত থাকবে। যখন ডক্টর দেখা লাগবে, তখন এই বুকটা লেই যাই লাগবে। ইয়াই সব রিপোর্ট গিলা লিখবে। চলো, আজকে ব্লগটা কিরকম লাগলে, ভাল লাগলে like, share, comment করে দেবা। আর নতুন হলে সাবস্ক্রাইব করে যাবা। হ্যাঁ।